এখন তারা কইতে কইন, হুসাইন আহমদ সাবর নামে বুলে ইখান। আমি কই, তুমি দিছো এক কারণে, আর তারা কওয়ায় কাম আইবো। তে তুমি কিতা কইলায়? বুলে, আমি কইছি, ইখান হজরত হুসাইন রাদিয়াল্লাহু তাআলা আনহুর নামে, ইখান কুনু অবস্থায় বদলিত নায়। তারা কইছইন আমার জনাজা করতা নায়। দেখো, মইয়তর উপরে মিছা মাতা খুব গুনা। জিন্দার উপরে মাতিলে খাটাইল যায়, মইয়তর উপরে মিছা মাতা খুব গুনা। কইতে আমি ঢং করি কইছি, আমি আছি, তুমার জনাজা করমু, কুনুগে করউক্কা না করউক্কা বাদ দেও। বাস, অউ তো, ইনো ওয়াজো আইতাম তাইন, মেঘর দিন কুনু সময় তাইন বিড়ি খাইতরা, আমি বিড়ির আগুন দেখিয়াউ বুঝ পাইলাম তাইন আমার বার চাইতরা। ও ফোনো। ও আইলাম, আইয়া গাড়ি বন্ধ করলাম, ইনো কিতা করলা? বুলে, তুমি নু আরা, বুলে, উঠো, লইয়া আইলাম। অনো আইয়া আমার আব্দুল বাসিতর বাপরে পাইতাম। তে আব্দুল বাসিতর বাপ শিয়ান, হিবা যাইতো না। অনো। ও এর লাগি আমি দারো বুয়াইছি। ইতায় আমি আওয়া হুনলে ওলা থাকতা। শেখ লুদিত আইতাম, আইয়াও পাইতাম, আইবার আগেও পাইতাম, তারা তুমার রেডি আমার লাগি। আমি এগুনতরে ফাউরিলে অইবো নি মানুষ যায়? জি? একটা নিমকহারামি অইবো নায়? আমি এর লাগিয়া আপনার ফজলর লাগি তো দোয়া করি করমু, হি শহীদ মানুষ, তার আর মাতিয়া লাভ নাই। আর আমার খালইয়াজি আর গাট্টা লতু কই, ইগুনতরে তো আমি ফাউরিতাম না। তো যেদিন খালইয়াজির মউত অইছে, আমি শিলচর যাইতাম, অমন সময় সচরাচর আমি ফোন কম ধরি, ই সময় আপনার মোবাইল নাই, অর্থাৎ ল্যান্ড ফোন। আখতা বাজিছে, পথর ধারে অই আত দি তুলি লাইছি। তুলিয়া আনলে আমার নিলাম বাজারর আখইয়াজি সাব, আমার এখলাস মিয়ার বাপ। আখইয়াজি সাবে কইলা, আমি আখই করি সাব নিলাম বাজার থাকি কইয়ার। বুলে, কউক্কা, কিতা অইছে? বুলে, আপনার দুস্ত খালইয়াজি মারা গেছইন, 9টাত জনাজা। ইয়া, ডরাইলিছি। আচ্ছা, আমি আইয়ার। ও আমি আইছি, আইয়া জনাজা করছি। তো আমি দেশবাসীরে কইয়ার, ই মাদ্রাসা ইখান যদি হজরত হুসাইন রাদিয়াল্লাহু তাআলা আনহুর স্মৃতি থাকি বিচ্যুত অয়, তে আপনারা দেশবাসী দায়ী রইবায় কিয়ামতর দিন। আমি সবরে জানাই দিলাম। আমার মা ছাড়া হুনছো নি? সবে হুনছো নি? ও ইয়াদ রাখিও। ইখান হজরত হুসাইন রাদিয়াল্লাহু তাআলা আনহু নামে, আমি জিন্দা, আমার টাইন কইছি। তো যাউক, এরার লাগি পয়লা একবার দোয়া করিলাই। আরো আছইন মায়ার মানুষ অইলে অগুরো বেশি, ইতা সব সময় উবাত থাকতা আমার লাগিয়া। তারার লাগি এক দোয়া করিলাই, সবে বিসমিল্লাহ সহিত তিনবার কুল হু আল্লাহ পড়ো। বিসমিল্লাহির রহমানির রহিম। কুল হু আল্লাহু আহাদ, আল্লাহুস সামাদ, লাম ইয়ালিদ ওয়া লাম ইউলাদ, ওয়া লাম ইয়াকুল লাহু কুফুয়ান আহাদ। বিসমিল্লাহির রহমানির রহিম। কুল হু আল্লাহু আহাদ, আল্লাহুস সামাদ, লাম ইয়ালিদ ওয়া লাম ইউলাদ, ওয়া লাম ইয়াকুল লাহু কুফুয়ান আহাদ। বিসমিল্লাহির রহমানির রহিম। কুল হু আল্লাহু আহাদ, আল্লাহুস সামাদ, লাম ইয়ালিদ ওয়া লাম ইউলাদ, ওয়া লাম ইয়াকুল লাহু কুফুয়ান আহাদ। আল ফাতিহা। وصلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. وصلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. آمين. الحمد لله رب العالمين. ربنا تقبل منا إنك أنت السميع العليم وتب علينا إنك أنت التواب الرحيم. আল্লাহ, আমরারে মাফ করি দেও। আল্লাহ, আমরার মা বাপরে মাফ করি দেও। আল্লাহ, আমরার উস্তাদ অকলরে মাফ করি দেও। আল্লাহ, আমরার মুর্শিদর দরজারে বুলন্দ করি দেও। আল্লাহ, তুমার হাবিবর জিন্দা মুর্দা উম্মতরে মাফ করি দেও। আল্লাহ, আসমানি জমিনি বলা থাকি আমরারে হেফাজত করিও, ইয়া আরহামার রাহিমিন। আল্লাহ, তিনবার কুলহু আল্লাহ শরীফ পড়িলে কোরআন শরীফ খতমর সওয়াব পাওয়া যায়। আল্লাহ, অউ সওয়াব খানাইন তুমার হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর রুহে তৈয়বাত পৌঁছাই দিও, ইয়া আল্লাহ। আল্লাহ আরহামার রাহিমিন, তুমার হাবিব থাকি লইয়া আইজ পর্যন্ত যত মুমিন মুমিনা অকল মাটির তলে গেছইন, তামামর আরওয়াহে মুকাদ্দাসাত পৌঁছাই দিও, ইয়া আল্লাহ। ইয়া আল্লাহ, খাস করিয়া কালো ইয়াজি সাব, ইয়া আল্লাহ, লুতু মিয়া, ইয়া আল্লাহ, আমার ফজল অগুন্তর রুহর উপরে পৌঁছাই দি, ইতার কবর খানাইন ফর্সা করি দিও। আল্লাহ, ইতার আওলাদ অকলরে তুমি নেক বানাই দিও, এগুনতারে আল্লাহ তুমার হাবিবর জমাতর লাগি রাখিও, ইয়া আল্লাহ। আল্লাহ, ইতা যেলা মেহনত করতা তুমার হাবিবর জমাতর লাগি, এগুন্তর আওলাদরে ওলা রাখিও, ইয়া আল্লাহ। আল্লাহ, ইতার রুজি রোজগারো বরকত দিও, আল্লাহ, ইতারে বিপদ আপদ থাকি বাঁচাই রাখিও, ইয়া আরহামার রাহিমিন। اللهم صل على سيدنا مولانا محمد وآله وصحبه أجمعين. آمين. হযরত হাজিরিন, আমি কোরআন শরীফর আয়াত পড়ছি, إنا نحن نزلنا الذكر, আমরা এই কোরআন শরীফরে নাজিল করছি, وإنا له لحافظون, এই কোরআন শরীফরে হেফাজত আমরা করমু। আল্লায় কোরআন শরীফো কইতরা, ইনো আমরা কইয়া আল্লাহ কয়জন নায়, সম্মানার্থে আমরা কওয়া অইছে। হাদিস শরীফো আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইন, "خيركم من تعلم القرآن وعلمه", তুমাতার মাঝে সব থাকি বালা মানুষ অউ মানুষ যে মানে কোরআন শরীফরে পড়ে এবং পড়ায়। তে ইনো অতা ওলা অয় নানি, পড়ানি অয় নানি কোরআন শরীফ? মাশাআল্লাহ, উত্তর অইছে। তুমাতান ভাগ্য বালা একটা মাদ্রাসা ইনো সুন্দর অইয়া অইছে। আমার সুলাইমানরে পাগড়ি আমি দিছি, মীরাবাড়ি মাদ্রাসাত পাগড়ি আমি দিছি, মৌলানাগিরি সনদর। কথা বুঝছইন নি? আমি দিছি। তো যাউক, খুশ অইলাম যে সময়ত মাদ্রাসা অকলরে মিটাইবার লাগি চেষ্টা করা অর, অউ সময়ত একটা মাদ্রাসার লাগি আপনারা চেষ্টা কররায়, অত্যন্ত খুশির ব্যাপার। আল্লায় আপনারার দুনিয়া আখেরতরে ফর্সা করি দেউক। কও আল্লাহুম্মা আমিন। তুমাতানও বালাই চাও নানি, বড় করি কও না, আল্লাহুম্মা আমিন। হ্যাঁ, সর্বপ্রথম আমিন কইছইন হযরত হারুন আলাইহিস সালাতু ওয়াস সালামে। হযরত মুসা আলাইহিস সালাতু ওয়াস সালামে দোয়া করছইন, আর হযরত হারুন আলাইহিস সালাতু ওয়াস সালামে আমিন কইছইন। খাসাইসে কুবরা কিতাবর মধ্যে ইমাম জালালউদ্দিন আব্দুর রহমান ইবনু আবি বকর ইবনে মুহাম্মদ সুয়ুতি রহমতুল্লাহি তাআলা আলাইহি আনছইন। মুসলিম শরীফর শরার মধ্যে ইমাম মহিউদ্দিন নববী রহমতুল্লাহি তাআলা আলাইহি আনছইন, আমিন আর আল্লাহুম্মা আমিন দুগুর মাঝে ব্যবধান অইলো অতা, আল্লাহুম্মা আমিন কইলে আল্লার যেমন 99 নাম ধরিয়া ডাকা অইলো। কথা বুঝছইন? যাউক। তো মাদ্রাসাখান অইছে, ইটা লইয়া কত ফাইট করা লাগছে। ইটা তুমাতান ইনর যেতা মৌলভী সাব অকলে বুরুং বারুং কররা, ইটা বুধু ইটা নায়। এই ফাইট করনেওয়ালা আমি গৌহাটিত। ডিজিপি যে বেটা আছলো মহন্ত, হউ বেটার লগে আমি দরবার করছি। আমারে তারা কইছইন, "আপনারা সিসিটিভি লাগাইন।" আমি কইছি, "আপনারা পয়সা দেইন, লাগাই দিমু।" বুলে, "আমরার থাকি কিতা?" বুলে, "আমরার থাকি লাগাইতাম, আমরার থাকি লাগাইতাম, ভিক করিয়া মাদ্রাসা চালাই।" অউ কইতে কইছইন, "আচ্ছা, ঠিক আছে।" বারইয়ালে আমারে কয়জনে কইলা, আস্তা আসামর সব থাকিয়া বড় police officer, Director General of Police, অগুর লগে আপনে তর্ক করছইন, ডরাইছইন না? বুলে, "না বা, আমি মেসাব মানলো কিতা ব্যাং ডরাইতাম, আমার আছে কিতা আর যাইতো কিতা?" অউ ইটা মাত কিন্তু ইংরেজিতে, বাংলায় নায়। ডিজিপিরে আমি কইছি, "আপনার কাছে একটা কথা জিগাইতাম, কুনু ঘরো যুদি সার ফুকা, সার ফুকা বুঝইন? উলস। ইংরেজি অইলো বাঘ। কুনু ঘরো যুদি সার ফুকা হামায়, তে মালিকে ঘর জ্বালাইলায় নি না সার ফুকা বার করে? কুনু মাত না। অউ যেন হেমন্ত ঘর ভাঙ্গিছইন মাদ্রাসা, অগু কইছে। আমার বারো ইটা কইছে, "বাপরে, আপনার সাহস।" বলে, "আমিও বললাম, আমার আছে কিতা আর যাইবা কিতা, আর যাইবারটা আমি তো থইয়া গেলাম, বুঝ পাইলায়। আমি যাবার বাদে বুঝ পাইবা যে মাত্রা এক গুয়াশ গেছে গিয়া।" তো ইগলাইন তো লইয়া বউত হেঙ্গাম অইছে, বউত হেঙ্গাম অইছে মাদ্রাসা। যাউক, শুকুর আল্লার, আপনারার মাদ্রাসা ঠিকই আছে, ই লিস্টো আছে। কথা বুঝছইন? অউ পড়াইতা তুমিতাইন, তুমার ভাগ্য বালা। আমার মৌলানা জমিল পাইছো, ই বেটার বাড়ি অইলো আমার কাটিগড়াত। ই বেটার বাপ মৌলানা জলালউদ্দিন আমার তালেবা, হউ বেটার ফুয়া। হ্যাঁ, বালা আলিম। যদি ঘনশ্যামর চকর মাইনষে ধরিয়া রাখতায় পারো, লাভ অইবো। তুমার তান নু কাম অইয়া দেখলো, সব সময় আপনার খাখলার করে করেদি কুদাত থাকো, টানাত থাকো। চাইও লাগি যাইবা ই বেটার লগে, মেসাব অকলরে হুঁশিয়ার করি দিয়ার, তুমি যেন জমিলর লগে আলতু ফালতু করিও না, আমারে পাইবায়। তুমিতাইন জমিলর লগে বুরুত বারুত করো তে আমারে পাইবায়, আমি থাকমু। এর লাগিয়া লাগালাগি করিও না জমিলর লগে, জমিল ইগু একলা নায়। হ্যাঁ, আলিমও বালা। এখন আমি গিয়া হারলে হয়তো কইবা, বুলে, "ই সামনে তারিফ করা জায়েজ নায়, আল্লার নবীয়ে কইছইন, কেউ ইলা করে তে মুখো ধুল দি ছিটা মারিত।" বুলে, "খুব সুন্দর হিটুমা পড়িছলায়নি।" যে আল্লার হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মেরাজো যেতু গেছলা, যাওয়ার বাদে অউ সময় নবী অকলে কইছইন, "মারহাবাম বিল আখিস সালিহ আও ইবনিস সালিহ", মারহাবা কইয়া উঠিছইন। ই যে তারিফ করছলা, নবী অকলে করছলা, ইখান জানছলায়নি? অউ হাদিসর মাতহাতর মধ্যে উমদাতুল কারি শারহু সহিহ বুখারীর মধ্যে ইমাম বদরুদ্দিন আবু মুহাম্মদ মাহমুদ ইবনু আহমদ আল আইনি রহমতুল্লাহি তাআলা আলাইহি আনছইন, যদি বুঝা যায় সামনে তারিফ করলে এইন ফুলিতা নায়, তে সামনে তারিফ করা জায়েজ আছে। আমার ইগু আনা মুসলায় না, মুসলা দিয়া। তো কয়, ভাগ্য বালা, আপনারা মাদ্রাসা এখান খুলছো, আল্লার কালাম ইনো পড়া অইতো, লগে আলিম যখন আছইন, তে নিশ্চয় ফেকাও পড়া অইবো, মানে মুসলার কিতাবও পড়া অইবো। অখানটাও তুমার তান ভাগ্য। আর আল্লায় মুদরসা খানতে আগুয়াইয়া নেও, সবে কও আল্লাহুম্মা আমিন। কারণ ইখান তুমার তান এক সম্পদ, ইখান তুমার তান এক সম্পত্তি। মনো রাখিও, হ্যাঁ, এর লাগিয়া ইখানর তলে ফাঁস দেও, লাভ অইবো। কদুর গাছ এগু রইছো, এখন ইগে যুদি কদু ধরে, তে তুমার তান লাগি লাভ নাই নি? মাতো না। কদু এমন এক আনাজ, জানা রাখিও, ইগুর মাঝে কুনু সাইড এফেক্ট নাই, গ্যাসও নাই, ফ্যাসও নাই, ইতাও নাই, হিতাও নাই, কুন্তা নাই। ইগু অইলো দুইটা। কদু খাওয়া অইলো সুন্নত, খাইলে আনাজও খাইলা, পেটও ভরলো, সুন্নতর আমলও অইলো। বুঝ পাইছো নি? কদু খাওয়া সুন্নত। আল্লার হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে তানে তরকারি দেওয়া অওয়ার বাদে তোর বাটির মাঝে চাইয়া চাইয়া কদু চাইয়া চাইয়া খাইতা। শরহে ফেকাহে আকবরর মধ্যে মোল্লা আলী কারি রহমতুল্লাহি তাআলা আলাইহি আনছইন, হযরত আবু ইউসুফ রহমতুল্লাহি তাআলা আলাইহির জমানার মাঝে আলিম অকল অলা বইছইন। খানি আইছে, কদু দিয়া খাইতরা, আখতা এক আলিমে উঠিয়া কইছইন, "কদু বড় বালা জিনিস অলি, আমার কিতা লাগি বালা লাগে না?" কইলেউ ফাল মারিয়া হজরত আবু ইউসুফ উঠিছইন, ওয়াসাল্লা সাইফাহু, এবং তান যে আপনার তলোয়ার আছলো, অগু খুলছইন, কইছইন, "জাদ্দিদ ইমানাকা ওয়া ইল্লা লাআকতুলান্নাকা।" এই বেইমান, জলদি তোর ইমান দুয়ার, না তোরে আমি কাতল করিলাইমু। কদুরে ইনকার করা। বুঝা গেল, কুনু সুন্নতরে কুনু মানষে যুদি ইনকার করে, তে এগু মুসলমান রইবো নি? না। ইমাম আবু ইউসুফে কাতল করিলাইতা আছলো, মুসলমানরে কাতল করা যায় না। আর কইছইন, "জাদ্দিদ ইমানাকা, ইমান দুয়ার, তোর ইমান গেছে গিয়া।" এর লাগিয়া কুনু সুন্নত তুমি যুদি করো না, বালা পাও না, স্বতন্ত্র কথা। তবে ইগু লইয়া লাড়াচাড়া করিও না, মরি যাইবায়। কদু অইলো সাধারণ কদু দিয়া দেখাই দিলাম। অগু হজরত ইউনুস আলাইহিস সালাতু ওয়াস সালাম, তান গাঁওর নাম আছলো নিনুয়ায়, জানা রাখিও। যে প্রদেশো জন্ম অইছইন, ইখানর নাম অইলো মুসিল, বর্তমান ইরাকো। অউ জাগাত তান জন্ম অইছইন, ইতান তান যে উম্মত অকলে তানে জ্বালাইতে জ্বালাইতে মানে কইনা নি শিক করিলাইল, অলা শিক করিলাইছে। অউ তাইন আল্লার গেছে খুজিছইন যে, "আয় আল্লাহ, অতারে তুইন সাহায্য কর, অতারে তুইন ধ্বংস কর, না আমারে মারিলাইবা।" অউ আল্লায় কইছইন, "ইউনুস, তুমি ডরাইও না, মাত্র 3 দিনর ভিতরে ইতারে আমি শেষ করি ফালাই দিমু।" অউ তাইন কইছইন, বুলে, "ও বা, তুমরা হুশ করিও, আর বেশ সময় না, 3 দিনর ভিতরে তুমরার উপরে আযাব আইবো, আযাব আইয়া তুমরারে শেষ করা অইবো। আপনারা আগুয়াও না, কইলে আগুয়াও না কেনে? অউ তো ফাঁক আছে, খালি করে দি চাও, কইলে আগুয়াও না। আমার আর চাকরি অইলো নি, খালি আগে দি আগুয়াও কইতাম। মানুষ আইতরা বইবার জাগা পাইতা তো।" সাল্লাল্লাহু আলা মুহাম্মাদ, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলা মুহাম্মাদ, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। তে জাগার নাম অইলো নিনওয়ায়। প্রদেশ অইয়া থাকলো মুসিল, আর স্টেট অইয়া থাকলো ইরাক। অখান তাইন কইছইন, 3 দিনর ভিতরে তুমরার উপরে আযাব আইবো। অখান হুনার বাদে ইতায় কইছইন, নবীয়ে কইছইন যে আর উপায় নাই, আযাব আইবো। এক কাম করো, সব মিলিয়া আল্লার গেছে পড়ো আর খুজো, আর কও, "আয় আল্লাহ, আমরার ভুল অইছে, আমরারে মাফ দেও, আমরা তওবা করি।" আর আল্লায় ছাড়ি দিবো। হাবুগুলি এখানো মিললা, মিলিয়াউ কথা কইলা, "আয় আল্লাহ, আমরা যেলা তুমার লগে ব্যবহার করছি, তুমি আমরার লগে ইলা ব্যবহার করিও না, তুমি যেলা বড় অলা ব্যবহার খান আমরার লগে বড় করি করো। আমরা গুনাগার, তুমার লগে বাদ ব্যবহার করছি, তুমি রহমান আর রহিম, তুমি আমরার লগে বালা ব্যবহার করো।" ইখান হুনার বাদেউ তো হজরত ইউনুসর কওমর দোয়া হুনিয়া আল্লায় কইলা, "ঠিক আছে, আর 3 দিন বাদে তুমরার উপরে আর আযাব দিতাম নায়।" যেমনে আযাব হরি গেলো, হরার বাদে তান কওমে কইলা বুলে, "খানো তুমি নু কইছলায় আযাব আইতো, আর নাই।" কইয়া তান লগে ফিসকারি করা শুরু করলাউ, তান বাগিয়া গেলা গিয়া। যাইতে সময় তাইন গিয়া এক সমুদ্রর ধারো গেলা গিয়া, হনো গিয়া পাইলা জাহাজ এখান যার, অখানো উঠি গেলা। যেমনে তাইন অউ জাগার মাঝে উঠিলা, জাহাজো উঠার বাদে আখতা জাহাজ অখান তলেদি যাওয়া লাগ শুরু করলো। অউ সময় ক্যাপ্টেনে কইলো, "এই যে জাহাজ আছে, জাহাজর মাঝে কুন মানুষ আইছো বাগিয়া, তুমারে কইয়ার তুমি নামি যাও।" তাইন তো নবী, মিছা মাততা পারইন না। তাইন উঠিয়াউ কইলা বুলে, "আর কেউ বাগিয়া আইছে না, আমি বাগিয়া আইছি, মাফ করি দেও, আমি হরি, ছাড়ি দেও আমারে।" তানে যেমনে ছাড়ি দিলো, ছাড়ি দেওয়ার বাদে মাছে তানে গিলি লাইলো, ই মাছরে আরক মাছে খাই লাইলো। في ظلمات ثلاث। তিন আন্দারিত পড়লা, এক অইলো সমুদ্রর আন্দাইর, দুই নম্বর অইয়া থাকলো আপনার মাছর পেট, এক মাছ, তিন নম্বর অইলো অউ মাছরে আরক মাছে খাইছে, অউ মাছ, তিন মাছ। অনো মসলা জানিয়া রাখিও, আল্লাহ বাবা কেউ কেউ কইছইন 7 দিন, কেউ কেউ কইছইন 21 দিন, কেউ কেউ কইছইন 40 দিন। অউ সময় পরওয়ারদিগারে আলমে তানে হিকাই দিলা, অগু পড়িও, لا إله إلا أنت سبحانك إني كنت من الظالمين। كنت, كنتم না যায় বউ সময়, كنت من الظالمين। অউ অগু পড়িও, অউ অগু তাইন পড়া শুরু করলা। পড়তে পড়তে গিয়া তো তানে ছাড়ি দিল, জি অয়। মাছে আর জারিতো পারলো না, না জারতে পারিয়া তানে ছাড়ি দিল। নিয়া ছাড়িল এক কদু গাছর তলে। শরহে শিফার মাঝে মোল্লা আলী কারি রহমতুল্লাহি তাআলা আলাইহি আনছইন, হনো নিয়া ছাড়ি দিল। তান শরীর তো আপনার মাছে খাইছে, একটা অইছে না নি, মাছি বইবার কথা না নি। কদু গাছর তলে থাকার কারণে আর নবী অওয়ার কারণে মাছি গিয়া তান গাত বইছইন না, এরলাগি আইজ পর্যন্ত কদুর উপরে মাছি বইন না। সাল্লাল্লাহু আলা মুহাম্মদ, সাল্লাল্লাহু আলা মুহাম্মদ ওয়া আলাইহি ওয়াসাল্লাম। তে ওই যে আপনার মাছি কদুর উপরে বয় না, এরলাগি কদু ইগুরে অত্যন্ত বেশি দাম দেইন মুসলমানে। পুন্না বেটিন্তে দেখছইন নি? কদু বানানির বাদে ইগুর যে বাকল আছে, ইগু ফুরন দি ফুরন না, আত দি নেইন না নি? দেখা আছে নি? নাই নি? ইনো মানুষ দেখরা। জিও, জিও। ওলা দাম দেইন কদুরে কেনে, নবীয়ে কদুরে পছন্দ করতা। অউ যে হযরত ইউনুস আলাইহিস সালাতু ওয়াস সালামে আপনার এই জাগার মাঝে গিয়া রইছইন, রওয়ার বাদে তো গিয়া তাইন অগু পড়িয়া গিয়া ছুটিলা। এরলাগি আমরা কিতা করি? খতমে ইউনুস পড়াই, না নি? খতমে ইউনুস পড়াইবার নিয়ম হুনো। দিনো পড়ানি বালা না রাইত পড়ানি বালা? আল কওলুল জমিল কিতাবর মধ্যে শাহ ওয়ালিউল্লাহ মুহাদ্দিসে দেহলভী রহমতুল্লাহি তাআলা আলাইহি আনছইন যে খতমে ইউনুস রাইত পড়ানি বালা, কারণ হযরত ইউনুস আলাইহিস সালাতু ওয়াস সালামে মাছর পেটো আন্দারিত পড়ছিলা। বলে, খতমে ইউনুস পড়িতে কিলা পড়িতো? বলে, খতমে ইউনুস পড়িতে সব উজু উজু করিয়া পশ্চিমেদি ফিরিয়া বইতো, আনা মাতিয়া পড়িতো। কতখান পড়িতো? 1,24,000 ফিরিস্তা না নি? মুসনদে ইমাম আহমদর মধ্যে আব্দুল্লাহ ইবনে আব্বাস রাদিয়াল্লাহু তাআলা আনহু থাকি রেওয়ায়ত, তাইন ফরমাইন, নবী অকলর সংখ্যা অইলা 1,24,000। কেউ কেউ কইন 1,23,999, ভুল। শুদ্ধ মত অইলো 1,24,000। কুন কিতাবো? বলে মুসনদে ইমাম আহমদর মধ্যে হযরত আব্দুল্লাহ ইবনে আব্বাস রাদিয়াল্লাহু তাআলা আনহু থাকি রেওয়ায়ত আনছইন যে আল্লাহর হাবিবে ফরমাইন, নবী অকলর সংখ্যা অইয়া থাকলো 1,24,000। অউ 1,24,000। আর তুড়াতুড়ি ভুল চুক অইবো না নি, ছাড়াছাড়ি। অউ এতু গিয়া পড়িতো আরো 1,000, 1,25,000। তো আমার গেছে বেজান খতম যায়, আমি পয়লাউ তো গত পরশু শুনাইতে খান পড়াইছি 25 জন। কইয়া দিছি মোবাইল মেলতায় পারতায় না, হ্যালো বাদে করি, অখানও কইতায় পারতায় না, বন্ধ। যাইন মোবাইল মেলিবা এনে বার করি দিও, এই না না। কুনু জাত মাত না। থুড়া গুয়া খাবা কুয়া, থুড়া পানি খাবা কুয়া, থুড়া অতা কর কুয়া, থুড়া হতা কর কুয়া, অইটা কুছ কইতায় পারতায় না। থুড়া একটু মুসলা জিগাই আপনারে পাইছি, ইটা কুনু মুসলা মাসলা না। এখন বেটার পয়সার পড়া পড়িতরায়। মুসলা মারাইবার কাম, এখন পড়িয়া যাইতা। ও পড়ার বাদেও কাম অই যায়, ইখান মানো নি? তো তুমাতানও দোষ আছে আর মেসাব ইতারও দোষ আছে। তুমাতান দোষ আছে, টেকা 100 দিয়া কইলা খতমে ইউনুস অই যাইতো, খতমে ইউনুস পুরা পড়াইতে অইলে কমপ্লিট 10,000 টেকা লাগবো। আর মেসাব ইতারও দোষ আছে, ইতা বালা করি পড়ইন না, পয়সা কম যখন না কিতা পড়িতাম। কিতা কয়? হ্যাঁ? তো তুমাতান দোষ আছে। অউ কারণে তফসিরে ইকলিল আলা মাদারিকিত তানজিলর মধ্যে আছে, 40 দিরহমর তলে কোরআন শরীফ খতম করাইতো না। টেকা 500 দিয়া কইলে আমরা কোরআন শরীফ খতম অইতো। ই সময় যদি হি তিনবার কুল হু আল্লাহ পড়ে, তে কাম অই গেছে, শেষ তুমার খতম। মাল দিছো না, কিওর খতম? কিতাবে কর, বেশ দেও না, তো বলিব না নিবা। এক স্কুলো গেছিল ডিআই, স্কুল আবার স্যাংশন অইছে না, আবার টেক আপ অইছে না, গভর্নমেন্টে নিছে না। মাস্টররে গিয়া, হুরুতারে গিয়া জিগাইল, "এই, গঙ্গা কান থাকি উৎপন্ন অইছে রে?" বুলে, "গঙ্গা তো ব্রহ্মপুত্র থাকি উৎপন্ন অইয়া বরাকো পড়ছে।" বুলে, "কিতা করি তারে? তে কিতা পড়িলায় রে?" খুব গরম গরম অইল। অইয়া গিয়া কইল, "মাস্টর সাব, ইতারে কিতা পড়াইছো?" বুলে, "কেনে, কিতা অইছে?" বুলে, "ইতারে কইলাম গঙ্গা উৎপত্তি কান থাকি অইছে, অতা কইতা পারইন না।" বুলে, "অউ টেকা দিয়া অইতো নি, টেকা বেশ দেও, হিমালয় পর্বত থাকি আনি আলপস পর্বতো ফালাইমু।" তুমি তাইন যেলা, খতম পড়ার যেলা পড়াও, পয়সা কম দিয়া খতম পড়াইও না। আল্লাহর কালামর এহানতি অয়। তো যাউক, হযরত ইউনুস আলাইহিস সালাতু ওয়াস সালামে যে সময় ওলা, কামিল নি রে, তুই কানো আসলি? দেখ নাই, কোন না। তো, হ্যাঁ, গোল খালইয়াদির বিষ। না, না। খালইয়াদির বিষ। হ্যাঁ। হ্যাঁ। না। সাল্লাল্লাহু আলা মুহাম্মাদ, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। বড় করি বলো। সাল্লাল্লাহু আলা মুহাম্মাদ। ই হাড়িগু নাই নি, 12 মাস আগে কানো গেছে, দেখি নাকি? ফাড়ে দিনি, থল ছাড়ি দিছিন, ও সব ভালা অইছে। ফাড়ো থাক। একবার থলো নামক না। যাউক। ইগু আব্দুর রহিমর ফুয়া, না? কামিল। হায় রে। তো এই খতম পড়ার বাদে আল্লায় কোরআন শরীফর মাঝে ঘোষণা করইন, "ফাস্তাজাবনা লাহু।" হযরত ইউনুস আলাইহিস সালাতু ওয়াস সালামে ডাকিছইন, আমি তান ডাকর জুয়াব দিছি। "ওয়া নাজ্জাইনাহু মিনাল গাম", এবং তানে আমি দুশ্চিন্তা থাকি পরিত্রাণ করছি, তানে আমি ছুটাইছি। "ওয়া কাযালিকা নুনজিল মুমিনিন", আমি মুমিন অকলরেও অউ অলা নাজাত দেই। ওবাদি আরো, ওবাদি আগুয়াও, ওবাদি আগুয়াও। আরে আগেদি আগুয়াও। আগেদি আগুয়াও, সাইডেদি জাগা আছে, আও, আও। সুন্দর অইয়া বও। তো অউ হযরত ইউনুস আলাইহিস সালাতু ওয়াস সালামে অউ অগু পড়িয়া গিয়া আমরারে হিকাই দিছইন, তুমরাও মুসিবতো পড়লে অগু পড়িও, আমরা পড়লে অগু পড়ি। কওলুল জামিল ফি বয়ানে সাওয়াইস সাবিল কিতাবর মধ্যে শাহ ওয়ালিউল্লাহ মুহাদ্দিসে দেহলভী রহমতুল্লাহি তাআলা আলাইহি আনছইন। অউ কিন্তু মেসাব অকলর বা হারাইয়ার। কইছইন খতমে ইউনুস পড়িতে সময় নিরামিষ খাইয়া পড়িতো। বুঝাইছো নি? আমি যত খতম পড়াই, আমি তো পড়িতাম, আমার সময়ও নাই, পারিও না। পড়ানিত থাকি, আর ইবা ইবা দৌড়ো থাকি, আমার সময় নাই। কিন্তু কইয়া দেই, খানি যদি অয়, নিরামিষ খাবাইবায়, মাছ গুছ না। কথা বুঝছইন? অউ অইলো খতমে ইউনুস পড়াইবার নিয়ম। ই যে কিতাব যেখানর নাম কইয়ার, শাহ ওয়ালিউল্লাহ মুহাদ্দিসে দেহলভী রহমতুল্লাহি তাআলা আলাইহির লেখা, এইন আমার লাখান বেটা নায়। এন বহুত উপরর বেটা। তাইন কইছইন, তান বাপর নাম অইলো শাহ আব্দুর রহিম মুহাদ্দিসে দেহলভী রহমতুল্লাহি তাআলা আলাইহি। তাইন কইতরা, আমার বাপে প্রত্যেক বছর একবার মিলাদ শরীফ পড়াইতা বাড়ির মাঝে। তে যেটা পাইতা ওটা তত বালা করি সিন্নি-বিন্নি করিয়া দিতা। একবার মিলাদ শরীফ পড়াইতা, কুন্তা পাইছইন না। আটার ছাতু, আটার ছাতু বুঝবাও নি? আটার ছাতু ওটা দিয়া মিলাদ শরীফ পড়াইছইন। অউ সময় আমি দেখছি আসমানে আর আমার বাড়িয়ে আলি খালি আপনার নূরে খালি ছাড়াছাড়ি করে। অউ এর নাম শাহ ওয়ালিউল্লাহ মুহাদ্দিসে দেহলভী আর এন বাবু। সিন্নি কইতে মনো অইছে, সিন্নি করো নি তুমি তাই? করিও, করিও। দুজখি অকলরে বেহেস্তি অকলে জিগাইবা, বুলে, "এই, ما سلككم في سقر؟ তুমরার লগে আল্লায় কিতা করছইন? তুমরার লগে আল্লায় কিতা ব্যবহার করছইন?" অউ হিগুনতে কইবা, "قالوا لم نك من المصلين ولم نك نطعم المسكين وكنا نخوض مع الخائضين." আমরা কিতা করতাম না? নমাজ পড়িতাম না, গরিব অকলরে খাবাইতাম না সিন্নি। বুঝছইন? গরিব অকলরে খাবাইতাম না সিন্নি, অগুর নাম। আমার মাত আপনারা খেয়াল করছইন? অগুর নাম অইলো সিন্নি। যত বড় পরেজগার অও আর যত হাজার টেকার তসবি এমনে টানো, সিন্নি সকাত করো না যুদি, মাল খরচ করো না যুদি, আল্লায় মানতো নায়। তাইন পাঁচ ওয়াক্ত নমাজ পড়ইন, ইটা সাংঘাতিক, পয়লা সফো হামাইয়া পড়ইন, আর এক 1.5 আত লম্বা এক তসবি লইয়া সড়কেদি আটইন, অইলে চান্দা খুজাত গেলে দেইন না, এন মনো রাখিও তুমার খবর আছে। لم نك من المصلين ولم نك نطعم المسكين وكنا نخوض مع الخائضين. হ্যাঁ, এর লাগিয়া পয়সা খরচ করিও, সিন্নি করিও। সিন্নি করলে কয় লাভ? সিন্নির টেকা যুদি বাটিয়া দেও, ইগে আর সিন্নি করার ব্যবধান অইলো অতা। সিন্নি যুদি করো, তে তুমি মাইনষে খাইবা না নি? মাতো না। হাড্ডি যেগু ফালাইবায়, কুকুরে খাইবো, মেউকুরে খাইবো, সওয়াব অইবো না, না? বুখারী শরীফর হাদিস, আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইন, দুই নমুনার রেওয়ায়েত আছে। এক জিনাখুর বেটি আছলি, একদিন তাই ধারেদি যারি, এক কুয়ার ধারেদি যারি, একটা দেখলি ই জাগার মাঝে কুকুর এগু জান দিলার পানি খাইবার লাগি। অউ জিনাখুর বেটিয়ে পাও থাকি মুজা খুলিছে, খুলিয়া বালতি এগু ভিজাইছে, আর জিনাখুর আজিও কুকুরগুরে চিপিয়া পানি খাওয়াইছে। فشكر الله, কুকুরগি আল্লাহর শুকরিয়া আদায় করছে, وغفر الله لها, আর অউ পানি খাওয়ানির কারণে পরওয়ারদিগারে আলমে জিনাখুর বেটিরে মাফ দিলাইছে। তে তো দেখা যায় খাওয়াইলে দেয় না নি। এখন আমি কিতা করতাম? আমার তো যা ওয়াজ করলাম, আধা খালি আগেদি আগুয়া করলাম। আপনারা থুড়া আগেদি আগুয়া, যুদি ভলান্টিয়ার ভাই অকল যুদি মানুষ জাগা অইন না, তে পর্দা অখান উঠাইয়া দিলাইবা, করো, বওয়ার ব্যবস্থা করিয়া দিবা। আর থুড়া থুড়া আরো আগেদি আগুয়াইয়া বউক্কা, সবর জাগা আছে। ওয়াজ অন থাকি লইয়া যাইতা, এখন কথাও যুদি হুনইন না, তে কিতা লইয়া যাইবা? আগেদি আগুয়াউক্কা, ঠান্ডার দিন আছে আবো। আর ভলান্টিয়ার ভাই অকলে যুদি অসুবিধা অয়, আপনারা পর্দা অখান উঠাইয়া দেউক্কা, দিয়া অনো বওয়ার ব্যবস্থা করি দেউক্কা মানষর। صلى الله على سيدنا، আগেদি আগুয়াউক্কা, مولانا محمد وعلى آله وأصحابه وسلم. صلى الله على سيدنا. তো আমার ভাই অকল, অউ যে সিন্নি যেগুয়া, ই সিন্নি এগু করিও, বাটিয়া দিও না টেকা। শিন্নি করলে মানষে খাইবা। ইতআমুত তাআমে মিনাল ইসলাম, মানষরে খাওয়ানি ইসলামর এক অংশ। 2 নম্বর, কুকুরে খাইবা, মেকুরে খাইবা হাড্ডি। 3 নম্বর, ভাত-ভুত যেটা পড়বো, ইটা ফিফড়ায় খাইবা না নি? আমার লগে কইও, ভুল অইলে। 4 নম্বর অইয়া থাকলো মুরগে খাইবা, ফাক্কিয়ে খাইবা না নি? 5 নম্বর অইলো ভাত যুদি বাচি তাই ফুরকিত ফালাইবা, মাছে খাইবা। ও কত লাভ অইলো বুঝ পারায় নি? এর লাগিয়া আপনারা কিতা করিও, শিন্নি করিও, হি মুসলাত যাইও না, অইলে বাটিয়া দিলাবা, শিন্নি করিও না। ইটা ঠগিবার মুসলা। ইটা যেটা মেসাব অকলে করইন, ইটা ঠগিবার লাগি করইন। শিন্নি করতাম ইনো আরক মাত নি। আমি আমার বাপর উরুস করছি, ও তো আমার ইয়ো গেছে, আব্দুল বাসিত, আমার মৌলানা গেছে। আট গরু, আটটা গরু, 10.5 কুইন্টাল চাউল। আমারে মানষে কইছইন, "হুজুর, গরু জবো করা যাইবা নি?" বলে, "যাইবো বা, ইটা আমরার কুনু অসুবিধা নাই।" কারণ আমরার দেশর হিন্দু ইতা অত বাদ নাই, অগুইন্তে বাদ বানাইছইন শুকাইয়া, না ইগুন অত বাদ নাই, অত খুজাইন না কিগে গরু জবো করের আর কিগে বয়ার জবো করের। অত করছি, আটটা গরু দি, অত এইন আছলা। কি পরিমাণ মানুষ অইছইন, আমার রাস্তা ঈদগাহ ভর্তি, পেকটা ভরি গেছইন। আমরার মসজিদ দুতলা, 70 ফুট আর 90 ফুট লম্বা। 1 কোটি 36 লাখ টেকা খরচ অইছে আমার বাড়ির সামনের মসজিদো, দোতলা ভর্তি, অউ পরিমাণ মানুষ। খাওয়াইলে কিতা অয়? খাওয়াইলে তো খাইতাও, মানে খাই না তো কিগে খাইতো? গরু বয়াররে খাওয়াইলে পর্যন্ত সওয়াব আছে, কুকুররে খাওয়াইলে সওয়াব আছে, মেকুররে খাওয়াইলে সওয়াব আছে, মানষরে খাওয়াইলে তো আর প্রশ্নও নাই। এর লাগিয়া শিন্নি না করিয়া পয়সা বাটিয়া দিও না, খবরদার। আর যেগুরে আইয়া কইবা যে আমরারে পয়সা বাটিয়া দিলা, কইতে মারি দিতা, মারি দিতা করি কইতরা। আমারে আর বালা পাইয়াও কিতা করতা? তুমি আর তুমার বালা পাওয়ার লোক নি। হ্যাঁ, মারবার লাগি ইতা করো। এর লাগি আমরা আর আপনার শিন্নি সওগাত করতে আর কুনু অসুবিধা নাই। শিন্নি বিন্নি করলে বাড়ি ঘরর আপনার বউত জাত মহা মুসিবত আল্লায় দূর করি দেয়, জানা আছে নি? শিন্নি করা অইলো মুস্তাহাব। কিলা? বুখারী শরীফর হাদিস, হযরত সাদ ইবনে উবাদা রাদিয়াল্লাহু তাআলা আনহু কইলা, "ইয়া রাসূলুল্লাহ, আমার মা যে সময় মারা যাইতরা, কুনতু গাইবান, আমি ই সময় আছলাম না। যদি আমি থাকতাম তে হয়তো আমার মায় কইলা অনে কুন্তা মাইন কিতা করতাম, আল্লার ওয়াস্তে কুন্তা দিতাম। এখন আমি দেই যদি আল্লার ওয়াস্তে, তে আমার মায় সওয়াব পাইবা নি?" আল্লার হাবিবে কইলা, "পাইবা।" তে তো আল্লার নবীয়ে ফতোয়া দিলাইছইন না নি পাইবা? জি অয়, এগু বুখারীর হাদিস কইয়ার। কইলা, "ইয়া রাসূলুল্লাহ, আমি কিতা দিতাম?" বুলে, "আমরার দেশো অউ যে ফল আছে, ফলর বড় জিওয়ার দাম আছে, তুমি অউ বাগান অগু আল্লার ওয়াস্তে দিলাও।" অউ তাইন বাগান অগু আল্লার ওয়াস্তে দিয়া ফালাই দিলা, মাইনষে খাইতা করি না নি? অউ কারণে আমরা বিভিন্ন জাত ফল দিয়া শিন্নি করি, বুঝ পাইছো নি? বুখারীর হাদিস। খাসাইসে কুবরা কিতাবর মধ্যে ইমাম জালালউদ্দিন আব্দুর রহমান ইবনু আবি বকর ইবনে মুহাম্মদ সুয়ুতি রহমতুল্লাহি তাআলা আলাইহি আনছইন, অউ রেওয়ায়েতরে আলগাইয়া আনছইন, হযরত সাদ ইবনে উবাদায় কইলা, "ইয়া রাসূলুল্লাহ, আমি যদি থাকতাম তে আমার মায় কুনু জিনিসর ওসিয়ত করলা অনে, আল্লার ওয়াস্তে দিবার লাগি কইলা অনে, এখন আমি আমার মার লাগি কুন্তা দেই তে আমার মায় কবরো পাইবা নি?" বুলে, "পাইবা।" বুলে, "কিতা দিতাম?" বুলে, "আমরার দেশর মাঝে পানি নাই, আমরার দেশর মাঝে পানি নাই, পানি কম, তুমি কুয়া একগু দিলাও।" বুলে, "ইয়া রাসূলুল্লাহ, আপনে সাক্ষী থাকইন জানি আমার মার লাগি কুয়া দিয়ার।" কইয়া তাইন অউ কুয়া অগু দিছইন। এখন পর্যন্ত ই কুয়া আছে, কুয়ার নাম অইলো কবর বিরু উম্মে সাদিন রাদিয়াল্লাহু তাআলা আনহুমা। অউ যে পানি খাইলা মানে, ইগু অউ যে শরবত খাওয়াইন আমরা, শিন্নি অইলো না নি? মাতো না। আমার মাত বুঝ পাররায় না, হুদ্দা বেহুশ। বালা করি বুঝিয়া, অতার লাগি কইলাম বারবার। যখন বার অইছে না, তা কুচু ধরা আইয়া কইবা, "হলা না, হলা, হলা না, হলা।" আইয়া তুমাতানরে ভুল বুঝাইলাইবা, অউ এর লাগি ইতা কইলা। অত কিতাবর নাম কইলা আমার, অততা বর্ণাইয়া কইয়া। তুমার তান কিতাবর নাম কইয়া কিতা অইতো, কিতাব বুঝাইয়া। কইয়ার তো হগুন্তরে হুনাইবার লাগি, হগুন্তে চাইতা। তুমার তান লাগি কইয়ার নি? হগুন্তে চাইতা চাইয়া কিতাব দেখতা, বুঝাইতা বুলে না, আমার ঠিক আছে। ভুল অইলে আমারে কইবায়, আমি তো আর বাংলাদেশি নায়, অউ দেশো পাইবায়। ইবাদি আইলেও আমি ফজলর অনো আইমু, 10 মিনিটর লাগিও বালা, আর অউ গাট্টা এনে আনমু, আনিয়া দেখবার লাগি আনমু। আর আমার কালইয়াজির ফুয়া হারিস এগু, ইগু তো ববানি অইগেছে বুনছি, ইগুরার লগ বাদ দেও। বাকি অনো কামিল আইছে, দেখছি চা আনি দিছে, অতা দুই চাইরগু আনিয়া দেখমু, জান খানে আরাম পাইবো। কারণ ই জাগার লগে আমার মায়া আছে, আমি বউত ফুন্না ওরা মানুষ, 85-র গফ করলাম না, কত বছর অইছে গণনা করলেও তো পাইলাইবায়। এক আলিম আছইন নি 85 পর্যন্ত নি আইয়া ফাড়া মারছইন। তো অউ এর লাগি তুমার তানরে মুসলা এগু লেখাবারে ধরাই ধরাইয়া কিতাব দিয়া নব, যাইন লেখছইন, তান নাম, তান বাপর নাম, তান দাদার নাম, তান 14 শৈলীর নাম দিয়া কইয়া যাইয়া। নাই, অত তুমার তানরে অত বর্ণাইয়া ওয়াজ করবার কুনু কথা নাই। হ্যাঁ। অনো আমি হুনছি, আমার মৌলানা জমিলে কইছইন, 3 সফর বাদে বুলে আর সফ বান্দা লাগে না, বেজুড়া সফ অইতো। ইমাম বুখারী রহমতুল্লাহি তাআলা আলাইহি বুখারী শরীফো বাবু সুফুফে আলাল জানাজা, জানাজার উপরে সুফুফ, সফর বহু বচন, বেশ করি না, বহু বচন অইলে বেশ নাই, সুতরাং বান্দা লাগে না কেনে উঠে। তো ইটা খালি মুসলা খালি পাইবা, খালি আপনার বাংলাদেশ কিগু বার অইছে, আপনার ইগে কইছে রসুলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লাম কাউবয়, ইগুর নাম বললে কিতা কও না? হ্যাঁ? মিজানুর রহমান গজারি। আচ্ছা, ও আমি আর জানিয়ার না তার চিনি। ই বেইমানর ইমান আছে নি? হ্যাঁ? আল আশবাহ ওয়ান নাজাইরর মধ্যে ইমাম জয়নুদ্দিন ইবনে নুজাইম রহমতুল্লাহি তাআলা আলাইহি আনছইন, ইয়াকফুরু মান সাব্বান নবিয়্য সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আও সাগগারহু আও শাতামাহু। অউ মানু মুসলমানি থাকি বার অই যাইবো, যেগে আল্লার নবীরে গালি দিবো, কিবা তো আল্লার নবীরে হেয় প্রতিপন্ন করবো, কিবা তো আল্লার নবীরে খাটো করি দেখাইবো, ইগু মুসলমান নায়। ই গজারি ইগু আর মুসলমান রইছে নি? না, বার অই গেছে। আমি নিজে হুনছি, ই বেটায় কইছে আল্লার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে আলিফ বে তে জানতা না। আপনারা কিতা কও? মাতো না কেনে? জানতা নি? ইয়ো, জানতা। অউ দেখো আমার লুতুর ফুয়া তো। হিউ বড় করি কইছে যে তুমি তো খালি, খালি কুসর এমন কয়, কুন মুল্লায় কইছে নবিয়ে জানইন না। অখান হুনছো। অখান এর লাগি কুসরায়। আল্লার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইন যে, কুনতু বুইস্তু মুআল্লিমান, আল্লাহ পাক পরওয়ারদিগারে আমারে দুনিয়ার মাঝে পাঠাইছে শিক্ষক করিয়া। টিচারে যুদি জানে না, তে আর কেউ জানবো নি? বুখারী শরীফর হাদিস, আল্লার হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইন, "ইন্না আ'লামাকুম ওয়া আ'লামাকুম ওয়া আতকাকুম বিল্লাহি আনা।" আল্লারে সব থাকি ডরানেওয়ালা, বেশ ডরানেওয়ালা আর বেশ জাননেওয়ালা অইলাম আমি। নবিয়ে কইতরা, আর হি কয় নবিয়ে বুলে আলিফ বে তে জানইন না। ইগু নবীরে হুরু করা অইলো না নি? জি? বড় আস্তে কইলা রে বা। এরে হুনো, এইন মুহাম্মদুর রাসূলুল্লাহ। কুনুতায় কাম অইতো নায়, বুধবার আর দেড় আতি তসবি মারমু আর ছুটি যাইমু। আর নমাজর পয়লা কাতারো গিয়াও তুমার আগুয়াইমু আর বইমু আর সুবহানাল্লাহ, সুবহানাল্লাহ কইমু। কবরো পুতার বাদে পয়লা বাড়ির লগে তসবি ছিড়িয়া স্বর্ণ ছাতু অই যাইবো। পাত্তা পাইতা না। হেনে ধরা লাগবো মুহাম্মদুর রাসূলুল্লাহরে। কিয়ামতর দিন পরওয়ারদিগারে আলমে কিছু মানষরে কইবা, "যাও তুমরা দুজখো যাও।" ইগুন্তরে লইয়া ফিরিস্তা অকলে দুজখো রওয়ানা দিবা। দিতে সময় গিয়া খরেদি আত বান্ধিয়া রওয়ানা দিবা, এরলাগি খরেদি আত বান্ধিয়া আটিও না। বউত সময় জনাজাত জিয়ারতো গেলে দেখা যায় একটা খরেদি আত বান্ধিয়া উবাইয়া জিয়ারত করইন। জিয়ারতর মানা অইয়া থাকলো শফাআত নানি, উকিল নানি। তুন বেটা দাঁড়াইলে আসামি অইয়া কিতা উকালতি করবে রে? তো এই আপনার লইয়া যাওয়া অইবো, বান্ধিয়া লইয়া যাওয়া অইবো। আল্লার হাবিবে গিয়া আগেদি আগলি লইবা, আগলিয়া ইগুন্তরে বেহেস্তেদি পাঠাই দিবা। ফিরিস্তা অকল থ লাগি যাইবা, কইবা, "ইয়া আল্লাহ, তুমি কইয়া দিছলা দুজখো লইয়া যাইতাম, আমরা রওয়ানা দিছি, এখন দেখিয়ার তুমার হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ইতারে ফিরাইয়া দিলাইতরা।" আল্লাহ পাক পরওয়ারদিগারে আলমে কইবা, "আমার নবীয়ে কও করিলাইছইন, আর মাতিও না।" ও এন নবী এন লাগবো, তুমার তান শফাআত লাগবো নি? আমার লাগবো বাবা, আমি গুনাগার মানুষ। হিগে কয় তার বুলে শফাআত লাগতো নায়, যার যারি আমল দিয়া বুলে ছুটিতায়। ও আমল আলা রে, কত নমাজ বার অইবো কিয়ামতর দিন গিয়া দেখবে যে আনা উজুয়ে পড়িলাইছত। কিয়? মন করছত উজু আতের পড়িলাইছত আনা উজুয়ে। নবীর শফাআত ছাড়া এক সাজাও ছুটিতায় পারতায় না, জানা রাখিও। এর লাগি আল্লার হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর শফাআত অইবো আমরা সবর লাগি খাস। তো আমি আয়াত পড়ছি যে, "ইন্না নাহনু নাজ্জালনায যিকরা ওয়া ইন্না লাহু লাহাফিজুন।" আমি এই কোরআন শরীফরে অবতীর্ণ করছি এবং এই কোরআন শরীফরে আমি রক্ষণাবেক্ষণ করমু। আল্লায় ইখান চালাইবা। পাকিস্তানর প্রেসিডেন্ট জিয়াউল হক, আসমানর উপরে তান প্লেন ক্রাশ অইগেলো, ভাঙ্গিয়া তলে পড়লো, পড়ার বাদে দেখা যায় তান ঠেং একবায় কল্লা, একবায় আত, একবায় হাব্বু ইতা শেষ। সুদান থাকি কিছু সাংবাদিক অকল, জার্নালিস্ট অকল আইলা, আইয়া ইতা তুকানি শুরু করলা। তুকাইতে তুকাইতে যেনো ছালি অনো গিয়া তুকাইলা, আখতা তুকাইয়া এক বইন এখান পাইলা, অখান বালা করি ঝাড়ি ফুছি বার করিয়া দেখইন জিয়াউল হকর লগে কোরআন শরীফর মরু এখান রইতো, ইখান জেলার ওলা রইছে। ইন্না নাহনু নাজ্জালনায যিকরা ওয়া ইন্না লাহু লাহাফিজুন। ই প্লেন আছলো C-130, আর এখন ডোনাল্ড ট্রাম্পে C-177 প্লেন দিয়া ভারতর 18,000 মানুষ অনুপ্রবেশকারী। আমরার মুদিয়ে খালি কইন আমরারে, তুমার ইগুন অনুপ্রবেশকারী পৃথিবীত ছড়াই গেছে, হাবুগুলি পাঠাই গেছে। আমরা মুদির বন্ধু, তাইন my best friend. হ্যাঁ, কি কইছে তাইন? তো এখন দিছে 107, 18,000 খুললে ছাড়ের। আবদিত একবারে জাগা লাগাইতার। খালি আমরার এখন ঘুষপেটিয়া, ঘুষপেটিয়া কিতা কইন বুঝো নি? অনুপ্রবেশকারী, যারা আইয়া হামাই যায়, ইংরেজিতে কইন ইনফিল্ট্রেটার্স। হ্যাঁ, ওগুরে কইন ঘুষপেটিয়া, খালি ওই মুসলমান ঘুষপেটিয়া হামাই গেছে। এখন 18,000 প্লেন দি বার করে আস্তা পৃথিবী দেখে। তো যাউক, এই কোরআন শরীফরে আল্লায় নাজিল করছইন, আল্লায় চাইবা। কুনু মানষে ই কোরআন শরীফরে আইজ পর্যন্ত বদলিবার কুনু ক্ষমতা রাখছে নি? আছে নি? অন্যান্য যত কিতাব আছে সবতা বদলি গেছে। বাইবেল যেখান দুই খণ্ড অইগেছে, এগু অইলো ওল্ড টেস্টামেন্ট আর এগু অইলো নিউ টেস্টামেন্ট। কোরআন শরীফ যেলা আছে ওলা রইছে, ইখান বদলা বদলির সুযোগ নাই। মান জাদা হরফান আও নাকাসা ফাকাদ কাফার। যে মানুষে, আল্লার হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইন, একটা অক্ষর যে বাড়াইবো কিবা তো কমাইবো, ইগু মুসলমানি থাকি বার অই যাইবো। এর লাগি মাঝখানো দেখলায়নি, সোয়াদর বাদে যে নক্তা আলা যেগু সোয়াদ আছে, ইগুরে এক কলে পড়িতা। এখন আমরা চাইরোতে থাকি বাড়ি ফাড়াইছি যেমনে, এখন জাগাত ঘুরিয়া আইছইন। এখন আর জোয়াল্লিন পড়ইন না। এখন পড়ো, ইটা ওলা সিফিয়া। ওয়ালাদ্দাল্লিন। মউত অই যার। আল্লায় কুরআন শরীফে কর, "তাহা মা আনজালনা আলাইকাল কুরআনা লিতাশকা।" ও আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, এই কুরআন শরীফ আমি আপনার উপরে কঠিন অইবার লাগি নাজিল করছি না, আর হি মরি যার গিয়া। কাইন? কুরআন শরীফ আপনার অউ ওলা জিনিস, যত কিতাব আছে, তৌরিত, জবুর, ইঞ্জিল, জেন্দ আবেস্তা, ত্রিপিটক, গ্রন্থ সাহেব, বেদ, উপনিষদ, যতটা আছে সবটা এক লগে নাজিল অইছে। আর একমাত্র কুরআন শরীফ নাজিল অইছে দফায় দফায় 23 বছরে। হ্যাঁ, রাখছে, দিছইন, রাখছে। সারা পৃথিবীত যদি বোমা মারিয়া আমেরিকায় নষ্ট করিলায়, কল-কারখানা সারা যদি শেষ অই যায়, তে সারা ধর্মগ্রন্থ শেষ অই যাইবো, আমরার ব্যাংক অইবো, আমরার কুটি কুটি মানুষ বার অইবা, হাফিজ ইতার সিনা থাকি কুরআন শরীফ বার অইবো। অউ কুরআন শরীফর পড়া অনো অইয়া থাকে, তে ঘর কা বিল্লি মুরগি ডাল কা বরাবর, ঘরর মুরুগ ডালির সমান, যে সময় বয় সময় খাওয়া যায়। আমি আর কারে পাইতাম? আমার আব্দুল বাসিতর উপরে ফালাইলাম 10,000 টেকা, অউ লেখো। ও, লেখো না। ডরাইও না। ডরাইও না, এগুলো লুতুর ফুয়া দিবো। আর কেউ দিবায়নি, আর 10,000 ইলা আছো নি? মাতো না। বড় সুন্দর তুমার জিও রে বা। উবা, উবা, উবা। উবা। ও, বড় সুন্দর জিও। দেখো। হ্যাঁ। ও, তুমার নাম কিতা? হাসান আহমদ। হাসান আহমদ সাব, তুমিও 10,000। তুমার ই যে, হ্যাঁ? এই আব্দুল সত্তারে কইছে ঠিক আছে, আর দুনিয়ার না কইলেও মানতাম। আমরা ওয়াজ চলাকালীন টানটানিগু না অইলে অইবো, আমরা বাদে দিমু, বুঝছো নি? আইজ ওয়াজর দিন থুড়া বাদে করলেও পারতা, তাও কিচ্ছা। আর কেউ আছো নি? আর কেউ আছো নি? আরো 10,000 দেরা। দুইজন তো পাইলাইছি। ওবা, কিছু মানুষ কম আছে, ইতা কিছু লুকাই গেছে। জামাল, কিছু কস না। ও, তাইলে আমি চিনমু নি, নাম কও। হ্যাঁ? হ্যাঁ। আহা, ই তো কইছে, ও শুন। আব্দুল বাসিত তোর 10 বেশ নাই। আব্দুর রব দা। আব্দুর রব দা নাই নি নো? আব্দুর রব খানো? আব্দুর রব, আব্দুর রব। উঠো, উঠো। হ্যাঁ? লুকাও কি, উঠো না। ও, 5,000। 5,000 দিল। হ্যাঁ? 10,000 ওখানে পাঁচ ধরো। 10,000 বুকু থাকি ছাড়া ইতাও বাক্কা কাম রে বাবা। তুমার নাম কিতা শুনা? হাসান। আর বস, হাসানর অর্থ সুন্দর। হ্যাঁ? ও, বিয়ার ফুয়া। আর ঘুরি ফিরি লতুরা বুঝাও। ফুয়া অইলে বাচ্চা, আর ভাইর ফুয়া অইলে বাচ্চা। এই নি। ও, এই ন আব্দুর রব, এই ন বুলে বুবুর ঘরো ভাই। তে তো সারাও লতুরে নিল গিয়া, তুমি তেন ব্যাংকত জানিব গিয়া। আমার মুখ দেখরায়নি। হ্যাঁ, বেটা। দুনিয়াত থাকতে বেটাগিরি করছে, তারে আল্লায় বেটাগিরি করি কবরো গিয়া সারা। ইতা সব মাত কিন্তু লুতুর কবরো যার, ইয়াদ রাখি। সব মাত যার। হ্যাঁ, সব মাত যার। আর কে আছো? কিতা? কিতা কইতরা নি? ও আচ্ছা, আচ্ছা। আর কেউ দিবায়নি? দেখ, থুড়া বাবা, তুমি ওর বড় সুন্দর এক মানুষ দেখিয়া। ও, হেল ভাই চাইও না। তুমি সুন্দর। ও, তুমি। কত দিতা? 5000 দিলাম। সাদ, সাদ শব্দর অর্থ নেক বখত। আজান অইছে, আচ্ছা, আমরা দোয়া করিলে, اللهم صل على سيدنا مولانا محمد وآله وصحبه. اللهم رب هذه الدعوة التامة والصلاة القائمة آت محمدا الوسيلة والفضيلة والدرجة الرفيعة وابعثه مقاما محمودا الذي وعدته وارزقنا شفاعته يوم القيامة إنك لا تخلف الميعاد. উবারে বাবা, হিসাব দিবা ইতা, মানে বুঝ পাইতরা, তুমি তাইন মারিয়া খাইতায় না। বুঝছো? মারিয়া খাইতায় তো অত জলদি ইখান অইলো না, ইখান ভাঙ্গা আমি দেখছি। বুঝছো? ইটা করে দিয়ে গুণ আসন করে লাগায়। কিছু কইতায় নি? কিছু কইতায় নি তুমি? এ তো কইলিতায়। তো আপনার তুমি যেন মারিয়া খাইতায় না, ইটা দেখো, একটা করে দি গুছাইবা, কইবা খাইলিতরা, কারণ ইখান উঠি যাইবো, বুঝো না নি? ইখান উঠি গেলে বেড়া, এর লাগি কইবা, কিতা রে? সে দিছে, ইষ্ঠাই দিছে। আমার ফজলর বউয়ে। ফজলর বউয়ে দিছে। 2000 টেকা চক। আর কেউ দিতায় নি? হ্যাঁ। না, ই টাকা তো তাই নেওয়ার কারণে ফজলর বউ যাও। আও। ও, 500 টেকা দিছে। আচ্ছা, বাকির মাঝে যেগুলো দেও, তোরা লেখাই যায়। কামালে কিছু কইতে নি? তোমার নাম কিতা বাবা? এই কামাল উদ্দিন। জাবির হোসেন 1000। জাবির হোসেন সাহেব 1000। কোনজন জাবির হোসেন? 2000, আলহামদুলিল্লাহ।